30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އޯނަ 30 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ ކުރިއަށް މިގެންދަނީ މި ސިލްސިލާގެ 54 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އޯނަ 30 މިނެޓް މި ޕްރޮގްރާމަކަށް ހިމެނެނީ. އާދެ، މިރެއަށް ވެސް ހަމަ ޚާއްޞަކޮށްލާފައި މައުޟޫޢެއް، މިރޭ މައުޟޫޢަކީ ޙައްލު. އާދެ، މި މައުޟޫޢުގަ ތިބެ އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައިގެން މިންނެވީ އައްޝައިޚް އާސިފް މޫސާ އިބްރާހީމް. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަދި އިންޝާﷲ އަޅުމެންނަށް މިރޭގެ މި ޕްރޮގްރާމުން ތަފާތު ގިނަގުނަ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑު މިހާރު ހަވާލުކޮށްލަނީ އަޅުގަނޑުގެ މިރޭގެ ޝޭޚް އާސިފް މޫސާ އިބްރާހީމް. ޝޭޚް. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. އާދެ، މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ޙައްލު، އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ޙައްލެއްގެ ވާހަކަ ދައްކާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް އެބަ ސުވާލު އުފެދޭ ކޮން ކަމަކަށްތޯ މި ޙައްލު ބޭނުންވަނީ، އެހެން ނޫންތޯ؟ އެހެން ޙައްލުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން އެބަ ސުވާލު ކުރަމު ކޮބާތޯ އެ ޙައްލު ހޯދަން ޖެހޭ ކަމަކީ؟ ނުވަތަ މައްސަލަޔަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑުމެން މައްސަލަތަކަށް ބަލާއިރުގަ އެންމެ ކުދިކުދި ކަންތައްތަކުން ފެށިގެން ގޮސް، އެންމެ ބޮޑެތި ކަންތައްތަކަށް ދާންދެން، އަދި އެންމެ ފަސޭހަ ކަންތައްތަކުން ފެށިގެން ގޮސް، އުނދަގޫ ކަންތައްތަކަށް ދާންދެން، އަދި ވަކިވަކި ފަރުދުންނާ، މުޖުތަމަޢާ، އަދި މުޅި ދުނިޔެއާ އެންމެހާ ކަންތައްތަކެއްގެ ނުވަތަ އެންމެހާ މައްސަލަތަކެއްގެ ޙައްލު. އެއީ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ އަސްލު ބަޔާންކޮށްދޭން ބޭނުންވާ ނުކުތާ. ކޮބާކަން އެ ހުރިހާ ކަމެއްގެ ޝާމިލުވާ ހުރިހާ ކަމެއް، ހުރިހާ މައްސަލަތަކެއް ނުވަތަ ހުރިހާ ކަމެއް ޝާމިލުވާ މައްސަލަތަކުގެ ޙައްލަކީ ކޮބާތޯ؟ ހުރިހާ ކަމެއްގެ ޙައްލު. އާދެ، ޝައްކެއް ނެތް، އެ ހުރިހާ ކަމެއްގެ ޙައްލަކީ އެއީ އިސްލާމް ދީން. އެހެން ނޫންތޯ؟ އެހެންވީމަ، މި މައްސަލަތައް ދުނިޔެއާ، ދުނިޔޭގަ ވާހާ އެއްޗެއް ދިމާވެފައިވާ އެންމެހާ މައްސަލަތަކުގެ ޙައްލަކީ އާދެ އިސްލާމް ދީން. އެހެންވީމަ، އަޅުގަނޑުމެން މިރޭ ޕްރޮގްރާމުގަ މި ބަލާލަނީ މި އިސްލާމް ދީން ކިހިނެއްވެގެންތޯ މި ޙައްލަކަށް ވެގެންދަނީ ހުރިހާ މައްސަލަތަކެއްގެ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ތާރީޚަށް ޖެހިލާއިރުގަ، އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްލާމް ދީނާގެން ވަޑައިގެންނެވުމުގެ ކުރީގަ މައްކާގެ އަހުލުވެރިން ނުވަތަ ޖުމްލަކޮށް ދުނިޔޭގަ އެކި ކަންކޮޅުތަކުގަ މީސްތަކުން އަޅުކަންކޮށް އުޅުނީ އެކި ދީންތަކަށް. އެކި މީހުން އެކި އެކި އިލާހުންތަކަށް އަޅުކަންކޮށް އުޅުނީ. ބައެއް މީހުން ބުދަށް އަޅުކަންކޮށް އުޅުނު، އަނެއްބައި މީހުން އިރު ހަނދާ ތަރިތަކާ މިފަދަ އެއްޗިއްސަށް އަޅުކަންކޮށް އުޅުނު، އަނެއްބައި މީހުން އިންސީންނާ ޖިންނީންނާ މަލާއިކަތް ބޭކަލުންނާ މިހެން ގޮސް އެމީހުންގެ އަމިއްލަ އަތުން ހަދާ އެކި އެކި ފާޑުފާޑުގެ އެއްޗިއްސާ، ގަސްގަހާގެއްސާ، ހިލަތަކާ އެކި އެކި ފާޑުފާޑުގެ އެއްޗިއްސާ. އެހެން މީ ހަގީގަތުގަ ޙައްލަކަށް ބޭނުންވެފައިވާ މައްސަލައެއް މީ. އެ ﷲ ތަޢާލާ އިންސާނުން އުފައްދަވާފަ ވަނީ އެންމެ ކަމަކަށްޓަކާ. އެއީ ހަމައެކަނި އެ އިލާހުން އަޅުކަން ކުރުމަށްޓަކާ. وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު ޖިންނީންނާ އިންސީން ޚަލްޤު ނުކުރައްވަމޭ ހަމައެކަނި ތިމަން އިލާހުއަށް އެއްކައުވަންތަކޮށް އަޅުކަން ކުރަން މެނުވީ. އެހެން މީ ވަރަށް ބޮޑު މައްސަލައެއް ދުނިޔޭގަ، މުޅި ދުނިޔޭގަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް މީ. މުޅި ދުނިޔޭގަ ފެތުރިފަ އޮތް ޖާހިލުކަމާ، އަނދިރިކަމާ، ނޭއްގާނީކަމާ، މި ހުރިހާ ކަމެއްގެ މައްސަލަ، އަސްލު މައްސަލަޔަކީ އެއީ ﷲ ތަޢާލާ އެއްކައުވަންތަ ނުކުރުން. އެހެން އިސްލާމް ދީން އެންމެ ފުރަތަމަވެސް މިކަންތައްތަކުގެ ޙައްލަކަށް ގެނެސްދިނީ ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަން. އެކި މީހުން އަޅުކަންކޮށް އުޅުނު އެކި އެކި ބުދުތަކާ މި އެންމެހާ އިލާހުންތަކެއް، އެ އިލާހުންތަކަކީ އެއީ ބާޠިލް އިލާހުންތަކެއް ކަނޑައަޅުއްވާ ބަޔާންކޮށްދެއްވަވާ، ހަމައެކަނި އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ އިލާހަކީ ހަމައެކަނި ﷲ ތަޢާލާކަން އިސްލާމް ދީން ބަޔާންކޮށްދެއްވި. އެހެން މީ ޢަޤީދާގެ މައްސަލަ، ނުވަތަ އަޅުކަންތައްތަކުގެ މައްސަލަ. މި މައްސަލަޔަށް ޙައްލެއް އެންމެ ފުރަތަމަ އިސްލާމް ދީން ގެނެސްދީފަވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދުވެރި ކުރައްވާ. އެއީ ކީއްވެތޯ؟ އެއީ އިންސާނުންނަށް އެންމެ ބޮޑަށް ބޭނުން ޖެހިގެންވާ ކަމަކީ އެއީ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުން. އެހެން އިމާމް އަޙްމަދު ރަޙިމަހުﷲ އަދި އެނޫންވެސް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އިންސާނާއަށް ހަގީގަތުގަ އޭނާ ކެއުން ބުއިމަށްވުރެ މާ މުހިއްމު ކަމެކޭ މި ދީނީ ކަންތައްތައް ނުވަތަ އިސްލާމް ދީނުގެ ޢަޤީދާޔާ މި ކަންތައްތައް އެނގުމަކީ އެއަށްވުރެ މާ މުހިއްމު ކަމެއް އެއީ. އެއީ ކީއްވެ؟ އެއީ އިންސާނާ އޭނާ ކެއުން ބުއިމަށް ދުވާލަކު ވަރަށް މަދު އެތިކޮޅެއް ކައިގެން އެއްފަހަރު ކާލައިގެން ނުވަތަ ދެފަހަރު ކާލާ ވަރަށް މަދު އެތިކޮޅަކުން އޭނަ ދިރިހުރެވޭނެ ހަގީގަތުގަ. އެކަމަކު އޭނަގެ މުޅި ހަޔާތުގަ ލާ ކޮންމެ ނޭވާއެއްވިޔަސް، އޭނަ ކުރާ ކޮންމެ ކަމެއްކަމުގަ ވީނަމަވެސް، މި ހުރިހާ ކަމަކީ އެއީ ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަމާ ގުޅިފަވާ ކަންތައްތަކަށް ވާންޖެހޭ. އެހެންވީމަ އޭނަގެ މުޅި ހަޔާތުގަވެސް އޭނަ އެއްކައުވަންތަ ކުރުމަށް ބޭނުންވޭ. ﷲ ތަޢާލާގެ އެއްކައުވަންތަ ކުރުމަށް ބޭނުންވޭ. އެހެންވެ އިންސާނާ ޖާހިލުކަމާ ނޭއްގާނީކަމުގެ ތެރެއިން ނެރި، އިންސާނާ ޢިލްމުގެ މަގަށް ގެނެސްދީ، ﷲ ތަޢާލާ އެއްކައުވަންތަކަމުގެ މަގަށް ގެނެސްދިނީ މި އަގީދާގަ ﷲ ތަޢާލާ އެއްކައުވަންތަކޮށް، ﷲ ތަޢާލާ މި ބާވާލެއްވި އިސްލާމް ދީނުގެ ސަބަބުން. އެހެން ކުރިން ވެސް ބަޔާންވެދިޔަ ފަދައިން، އެކި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން މި ދީނަށް މީސްތަކުން ވަދެގެން ދިޔަ މި ފާރިސް ކަރާ މީހެއްކަމުގަ ވީނަމަ، މިސާލަކަށް ސަލްމާނުލް ފާރިސީ ބަލާލަމާ، ނުވަތަ ރޫމީންގެ މީހެއްކަމުގަ ވީނަމަ، ސުހައިބުން ރޫމީ، ނުވަތަ ޙަބުޝް ކަރާގެ މީހެއްކަމުގަ ވީނަމަވެސް ބިލާލް ރަޟިޔަﷲ ޢަންހު، އެ ޙަބުޝް ކަރާ ބޭކަލެއް. މި އެންމެ ހުރިހާ ދުނިޔޭގެ އެންމެހާ ކަންކޮޅުތަކަށް ބަލާލިކަމުގަ ވީނަސް، މި އިސްލާމް ދީނުގެ ސަބަބުން އެމީހުން އެއް ދީނަކަށް ވަނީމަ، ނުވަތަ އެއް އިލާހަކަށް އަޅުކަން ކުރުމުގެ ސަބަބުން އެމީހުން އެކެތިގަނޑަކަށްވެ އެއްބައެއްގެ ގޮތުގަ ވެގެން ދިޔައީ. އެހެންވީމަ، އިސްލާމް ދީނަކީ މި އެއްވެސް ވަރަކަށް ތަފާތު ކުރާ ދީނެއް ނޫން. ކަޅު މީހެއް، ދޮން މީހެއް، އަންހެނެއް، ފިރިހެނެއް، އެގޮތުގަ ތަފާތު ކުރާ ދީނެއް ނޫން. އިސްލާމް ދީނުގަ މަތިވެރި މާތް މީހަކަށް ވެގެންދަނީ އޭނަގެ ތަޤްވާވެރިކަމުން. އެހެން ނޫންތޯ؟ ޖާހިލިއްޔަ ޒަމާނުގަ އެންމެ މަތިވެރި ޝަރަފް ނުވަތަ އެންމެ މަތީ މަގާމުގަ ނުވަތަ މީހުންގެ ލޯތްބާ އިޙްތިރާމް ލިބިގެންވާ މީހުން، އެމީހުން މި އިސްލާމް ދީނަށް ނުވަނުމުގެ ސަބަބުން އެމީހުން ވެގެން ދިޔައީ އިސްލާމް ދީން އައުމަށްފަހުގަ އެއްވެސް އަގެއް ނެތް ބައެއްގެ ގޮތުގަ، ނަރަކަވަންތަވެރިންގެ ގޮތުގަ. އެ ވަރިހަމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢާއިލާގެ ބޭފުޅެއް ކަމުގަ ވީނަމަވެސް ނުވަތަ ދުރު މީހެއް ކަމުގަ ވީނަމަވެސް އެއްވެސް މީހެއް ތަފާތު ކުރުމެއް ނެތި، އެހެން ހަމަހަމަ ކަންމަތީގަ އެންމެންނަށް މިކަމުގަ ހައްލު ހޯދާދިނީ އިސްލާމް ދީން. އެއީ އަޅުކަން ކުރުމާ އަދި އެއްކައުވަންތަ ކުރުމާ މިކަންތައްތަކުގަ އަގީދާގެ އެންމެހާ ކަންތައްތަކުގަ އިސްލާމް ދީން އެންމެހާ މީސްތަކުންނަށް ހައްލު ހޯދަދިނީ މިކަމުގެ ސަބަބުން. އަދި މިވަގުތު ކުރިމަދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 54 ވަނަ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ ހައްލު. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ޢާޞިފް މޫސާ އިބްރާހީމް. ޝޭޚް ވާހަކަފުޅުން އަޅުމެންނަށް ކުޑަކުޑަ ވާހަކަފުޅުން އެނގެން މިދީ ހައްލު އޮތީ އިސްލާމް ދީނުގަ، އިސްލާމްކަން ހައްލަކީ. އެހެންތޯ؟ ޝޭޚް، ސުވާލަކީ މިއަދު އަނެއްހެން ދުނިޔޭގެ ހާލަތަށް ބަލާފިއްޔާ، ވަރަށް ހަމަނުޖެހުންތައް ބޮޑު. އެހެންތޯ؟ އަދި ޚާއްޞަކޮށް ހަމަނުޖެހުންތައް ބޮޑީ ވެސް މުސްލިމުންގެ ތެރޭ. މުސްލިމުންގެ ތެރޭގަ. ކާފަރުން ކާފަރުންނާ ތަޅާފޮޅުމަށް ވުރެ ބޮޑަށް މިއަދު މުސްލިމުން މުސްލިމުންނާ ތަޅާފޮޅާ ވަރު ގިނަ ގައުމުތަކަށް ބެލިކަމުގެ ވެސް. އަދި އޭގެ އިތުރުން ޝޭޚް އެންމެ ބޮޑަށް ސުވާލު އުފެދޭ ކަމަކީ، މިސާލަކަށް ކާފަރުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ ޖަމާޢަތްތަކުގެ ތެރޭގަ ވެސް، މުސްލިމް ޖަމާޢަތްތަކުގެ ތެރޭގަ ވެސް އެބަ ހަނގުރާމަ ކުރޭ. ހަމަ ކުރޭ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ހަމަނުޖެހުން ހައްދު ފަހަނަ ހަމަ އޮތީ މުސްލިމުންގެ ތެރޭގަ. ޝޭޚް ވިދާޅުވަނީ ހައްލު މިއޮތީ އިސްލާމް ދީނުގެ. އަޅުގަނޑު މިއަދު ކާފަރުންގެ ވާހަކަ ވެސް މުސްލިމުންގެ ތެރޭގަ ކީއްވެގެންތޯއޭ މިހާ ބޮޑެތި ހަމަނުޖެހުންތައް އުފެދިގެން އަސްލުގަ މި ހައްލު ނުވެގެން މިވަނީ ކީއްވެގެންތޯއޭ މުސްލިމުންގެ ތެރޭގަ؟ އާދެ، މިކަމަށް އިޝާރާތް ކުރައްވާފަ ވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ 1400 އެތައް އަހަރެއް ކުރީގަ. އެކަލޭފާނު ވަނީ މިކަމަށް އިޝާރާތް ކުރައްވާ. ފަހު ޒަމާނުގަ މުސްލިމުންނަށް އަންނާނެ ނިކަމެތިކަމުގެ ވާހަކަ އެކަލޭފާނު ބަޔާން ކޮށްދެއްވާފަ ވަނީ. އެހެންވީމަ އެކަލޭފާނު ބަޔާން ކޮށްދެއްވާފަ ވަނީ، يوشك أن تداعى عليكم الأمم. މީސްތަކުން ތިޔަބައިމީހުންގެ މައްޗަށް ވެރިވެ ގަންނަން، ގަދަވެ ގަންނަން ގާތްވެއްޖެ ތިޔަބައިމީހުންގެ މައްޗަށް. އުއްމަތްތައް، އެކި އެކި އުއްމަތްތައް، މާނަޔަކީ މުސްލިމުން ނޫން އެހެން އެންމެން ތިޔަބައިމީހުންގެ މައްޗަށް ގަދަވެ ގަންނަން ހުރިހާ ދުނިޔޭގެ އެކި އެކި ކަންކޮޅުތަކުން، من كل أفق، ހުރިހާ ދިމާލަކުން. ހަމައެކަނި އެންމެ ދިމާލެއް ނޫން، ތިޔަބައިމީހުން ކައިރީގަ އުޅޭ މީހުންނެއް ނޫން، އެ ހުރިހާ ދިމާލަކުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ތިޔަބައިމީހުންގެ މައްޗަށް ގަދަވެ ގަންނަން ގާތްވެއްޖެ. ކިހިނެއްތޯ އެކަލޭފާނު ސިފަ ކުރައްވާފަ ވަނީ، ކާ ތައްޓެއް ނުވަތަ ކާ ދޮލަނގެއްގެ މައްޗަށް މީސްތަކުން ވެރިވެ ގަންނަ ފަދައިންނޭ. އޭގެ މާނަޔަކީ ޢިލްމުވެރިން މި ޙަދީޘްގަ ތަފްސީރު ކުރައްވާފަ ވަނީ، މިސާލަކަށް ކާ އެއްޗިހިތަކެއް އެ ވަށައިގެން ބަޔަކު ކާން ތިބޭ ކަމުގަ ވާނަމަ، އިސާހިތަކު ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެ ކާ އެތިތައް ހުސްވެގެން ދާނެ، އެހެން ނޫންތޯ؟ އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ މިސާލަކަށް މުސްލިމުން، މިއަދު ދުނިޔޭގެ މުސްލިމުންނަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ އެންމެ ބޮޑެތި މުއްސަނދިކަން، ގުދުރަތީ މުއްސަނދިކަން އެންމެ ބޮޑަށް އޮތް އެއްބަޔަކީ މުސްލިމުން. އެކަމަށް އެ ހުރިހާ އެއްޗަކަށްވެސް ވެރިވެގެންފަ ވަނީ ކޮން ބައެއްތޯ؟ ކާފަރުން، އެހެން ނޫންތޯ؟ އެންމެ ބޮޑަށް، މިސާލަކަށް ތެލަށް ބެލި ކަމުގަ ވީނަމަވެސް، އެ ހުރިހާ ކަމެއްގެ އެންމެ ބޮޑު ފައިދާއެއް، ކޮންޓްރޯލެއް ގެންގުޅެނީ އަނެއް ހަމަ ކާފަރުން. މިސާލަކަށް ދުނިޔޭގެ އެންމެ ފަގީރު ގައުމަށް ބެލި ކަމުގަ ވީނަމަވެސް ނައިޖަރު ފަދަ ގައުމުތައް. އެ ގައުމުތަކަކީ އަނެއް ގުދުރަތީ މުއްސަނދިކަން ވަރަށް ބޮޑެތި ގައުމުތައް. މިސާލަކަށް ދުނިޔޭގެ އެންމެ ޔުރޭނިއަމް ގިނަ ގައުމުތަކުގެ ތެރޭގަ ހިމެނޭ ނައިޖަރު. އެތާގަވެސް އެ ހުރިހާ ފައިދާއެއް މި ނަގަނީ ކާފަރުން. އެ މައުދަންތައް އެންމެ ހެޔޮ އަގުގަ ވިއްކާގެން އޭގެ ފައިދާ ކާފަރުން ނަގަމުން މިދަނީ. އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ، މުސްލިމުންގެ އެންމެހާ މުއްސަނދިކަމާ މިކަންތައްތައް ކާފަރުން ފޭރިގަނެގެން އެމީހުން އޭގެ ބޭނުންކޮށް، މުސްލިމުން ނިކަމެތި ބަޔަކަށް ވެގެން ދާނެ. ދެން ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަވަނީ، މުސްލިމުން އެހާ ނިކަމެތި ބަޔަކަށް ވެގެން ދަނީ ކީއްވެގެންތޯއޭ؟ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، އެބޭކަލުން ސުވާލު ކުރައްވަނީ، އެއީ ތިމަންމެން މަދުވީމަ ހެއްޔޭ؟ ތިމަންމެންގެ ބައި މަދުވީމަ ހެއްޔޭ؟ މީސްކޮޅު މަދުވީމަ ހެއްޔޭ؟ އެކަލޭފާނު ކީކޭ ޙަދީޘް ކުރައްވަނީ؟ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، لا أنتم يومئذ كثير. އެހެނެއްކަމަކު ނޫނެކޭ، ތިޔަބައިމީހުން ވަރަށް ގިނަވާނެ އެދުވަހު. ولكنكم غثاء كغثاء السيل. އެހެނެއްކަމަކު ތިޔަބައިމީހުން ވާހުށީ ކޯރެއްގަ ފެން މިސާލަކަށް ދެމިގެން ދާއިރުގަ އެ ފެންގަނޑު މަތީގަ ހުންނަ އެކި އެކި ކުނޑި ކުނޑި މިފަދަ އެއްޗިހިތައް. އެއްވެސް ބާރެއް ހުންނާނެތޯ އޭގަ؟ އެއްވެސް އާރެއް ބާރެއް ނުހުންނާނެ އެހެންނޫންތޯ؟ އެ އޮއެ ދެމުނު ދިމާލަކަށް އެ ގޮސް އެކި ގޮތްގޮތަށް ވެގެން ދާނެހެން އެފަދަ ބަޔަކަށޭ ތިޔަބައިމީހުން ވެގެން ދާނީ އެދުވަހު. އެ ކީއްވެތޯ؟ އެކަލޭފާނު އަންގަވަނީ، ينزع الله المهابة من قلوب عدوكم. ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ ޢަދުއްވު، މާނައީ ކާފަރުންގެ ހިތްތަކުން ތިޔަބައިމީހުންނާ މެދުގަ އޮންނަ ބިރުވެރިކަން، އެމީހުން ތިޔަބައިމީހުން ދެކެ ގަންނަ ބިރު ﷲ ތަޢާލާ ނަންގަވާނެ ކާފަރުންގެ ހިތްތަކުން. މާނަޔަކީ އެޒަމާނުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އަދި އެއަށްފަހުގަ ޞަޙާބީންގެ ދުވަސްވަރުގަ އެޒަމާނުގަ މުސްލިމުންގެ ލަޝްކަރުގެ ވާހަކަ އަޑުއިވިފަ ކާފަރުން އެބަ ފިލާގެން ދޭ، ބިރުގަނޭ އެމީހުން. މުސްލިމުންގެ ލަޝްކަރު އަންނަ ވާހަކަ އަޑުއިވުނަސް އެމީހުން ބިރުގަނޭ އެބަ. އެއީ ކީއްވެތޯ؟ ﷲ ތަޢާލާ ވަނީ އެބައިމީހުންގެ ކާފަރުންގެ ހިތްތަކަށް މުސްލިމުންގެ ބާރުގަދަކަމާ މިކަންތައްތަކުގެ ބިރުވެތިކަން ވައްދާފަ ވަނީ. އެކަމަކު ﷲ ތަޢާލާ ފަހުޒަމާނުގެ އެ ބިރުވެރިކަން ކާފަރުންގެ ހިތްތަކުން ނަންގަވާނެ. ނަންގަވާނެ ﷲ ތަޢާލާ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، ويجعل في قلوبكم الوهن. އެކަމަކު ތިޔަބައިމީހުންގެ ހިތްތަކުގަ ބަލިކަށިކަން ﷲ ތަޢާލާ ލައްވަވާނެ. ދެން ޞަޙާބީން ސުވާލު ކުރައްވަނީ ކޮބާތޯ އެ ބަލިކަށިކަމަކީ؟ މުސްލިމުންގެ ހިތްތަކުގަ އަންނަ ބަލިކަށިކަމަކީ ކޮބާތޯ؟ އެކަލޭފާނު ދަންނަވަނީ حب الدنيا وكراهية الموت. ތިޔަބައިމީހުންގެ ބަލިކަށިކަމަކީ އެއީ ތިޔަބައިމީހުން ދުނިޔެ ދެކެ ލޯބިވުމާ އަދި މަރަށް ބިރުވެތިވުމޭ. އެހެން މީ އެކަލޭފާނު ޞަރީޙަކޮށް މިއޮތީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަވާފަ، ފަހުޒަމާނުގަ މުސްލިމުން ނިކަމެތިވެ ބަލިކަށިވެގެން ދާނެކަން. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ މަންޒަރެއް ނޫންތޯ؟ މިއަދު ނޫސްތަކުން އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔައީ، އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ޤިބުލަ މަސްޖިދުލް އަޤްޞާ އެހެން ނޫންތޯ؟ އެތަން މުސްލިމުންގެ އަތުން ނެގެވި، އެއީ ޔަހޫދީންގެ ތަނެއްގެ ގޮތުގަ ރަސްމީކޮށް ކަނޑައެޅިގެން ދިޔަ ޚަބަރު މިއަދު އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔައީ. އެހެން މުސްލިމުންގެ މިފަދަ އެންމެހާ މުޤައްދަސް ތަންތަނެއް މުސްލިމުންގެ އަތުން ބީވެގެން ގޮސް، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މުސްލިމުންގެ ލޭ ވަލު ޖަނަވާރުންގެ ލެޔަށްވުރެއްވެސް އަގުދަށްވެގެން ގޮސް، މި ހުރިހާ ކަމެއް ވެގެން ގޮސް މިދަނީ ހަމަ ހަގީގަތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވާ ފަދައިން އަޅުގަނޑުމެން ދުނިޔެއަށް ލޯބިކޮށް، އަދި މަރު މަތިން އަޅުގަނޑުމެން ހަނދާން ނުކުރާތީ ނުވަތަ މަރު ދެކެ ބިރުގަންނާތީ. މަރުވެދާނެތީ ބިރުގަންނާތީ. މީ ހަގީގަތުގަ މިއަދު މުސްލިމުންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލައަކީ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މައްސަލަ މި އޮތީކީ އިސްލާމް ދީނުގައެއް ނޫން. އެހެން ނޫންތޯ؟ މީކީ އިސްލާމުންނަށް ވެގެން ދިމާވި ކަންތައްތަކެއް ނޫން މީކީއެއް. މި މައްސަލަޔަކީ މީ އަޅުގަނޑުމެންގެ މައްސަލަ، މުސްލިމުންގެ މައްސަލަ، މީކީ އިސްލާމް ދީނުގެ މައްސަލައެއް ނޫން. އެހެން މި މައްސަލައަށް ހައްލު އަންނާނީ ކިހިނެއް؟ މި މައްސަލައަށް ހައްލު އަންނާނީ ހަމަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ދީނަށް ރުޖޫޢަވެގެން، އިސްލާމް ދީނަށް ރުޖޫޢަވެގެން. އެހެން ޙަދީޘެއްގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ، ތިޔަބައިމީހުން ފަހު ޒަމާނުގަ ތިޔަބައިމީހުން ބައިޢުލް ޢީނާ، އެއީ ރިބާގެ ވައްތަރެއް ނުވަތަ ރިބާއަށް މަކަރު ހަދަން ހެދުމަށް ހަދާ ވިޔަފާރީގެ ވައްތަރެއް. އެފަދަ ވިޔަފާރިތަކާ ޖިހާދު ދޫކޮށް، ދުނިޔެއާވެގެން އުޅެ، މިފަދަ ކަންތައްތައް ކޮށްފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ނިކަމެތިވެގެން ދާނެ. ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންގެ ހަގީގީ ބާރު ލިބިގެނެއް ނުދާނެ، ތިޔަބައިމީހުން އެނބުރި ތިޔަބައިމީހުންގެ ދީނަށް ރުޖޫޢަވެއްޖެއުމަށް ދާންދެން. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ހުރިހާ ކަންތައްތަކެއްގެ ހައްލަކީ، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު އިސްލާމް ދީނަށް ރުޖޫޢަކުރުން. އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންގެ ނަފްސު އިސްލާމް ދީނަށް ރުޖޫޢަކުރުން. އެހެން ނޫންތޯ؟ އެހެން މިއަދު ސިޔާސީ ގޮތުން ވެސް މި ދިމާވާ ކަންތައްތަކާ، މުސްލިމުންގެ ތެރޭގަ މި އުފެދޭ ފިތުނަތަކާ، މި އެންމެހާ ކަންތައްތަކަކީ ހަމަ ކުރީ ޒަމާނުގަ ވެސް ހަމަ ހިނގާފަ ހުރި ކަންތައްތައް. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ، ސިޔާސީ ގޮތުން ބަލާލިކަމުގަ ވީނަމަވެސް، އެ ޒަމާނުގަ މައްކާއަށް ބަލާލިކަމުގަ ވީނަމަވެސް، ސިޔާސީ ނިޒާމު މި އޮތީ ގާތްގަނޑަކަށް މި ޒަމާނުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި އޮންނަ ނިޒާމު ގާތްގަނޑަކަށް އޭރުގަ އޮތީ. އެއީ ގަބީލާ ސިސްޓަމް. އެއީ އެއްވެސް ހައްގެއް ބާތިލެއް ބެލުމެއް ނެތި، އެމީހެއްގެ ގަބީލާއެއް، އެމީހަކު ނިސްބަތްވާ ގަބީލާއެއްގެ ވެރިމީހާގެ ބަހަށް ތަބާވެ. މިއަދު ހަމަ އެގޮތަށް. ހަމަ އެގޮތަށް އެހެން ނޫންތޯ؟ ހަމަ ސޭމް. ހަމަ އެގޮތަށް އެއްބަޔަކު އަނެއްބައެއްގެ ލޭ އޮހޮރުވާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްޗިހި ގޮވާ، ތަޅާފޮޅާ، މިފަދަ އެންމެހާ ކަންތައްތައް އެ ޒަމާނު ހިނގާގެން ދިޔަ އެހެން ނޫންތޯ؟ އާދައިގެ ކުދި ކުދި ކަންތައްތަކުގަ ލޭ އޮހޮރުވެގެން ދަނީ. އެބަހުރި ކުރީ ޒަމާނުގަ ހިނގާފަ، ޖާހިލިއްޔަ ޒަމާނުގަ އިސްލާމް ދީން އައުމު ކުރީގަ، އަސްރޭސް ޖެހުމުގެ ތެރޭގަ ހިނގާދިޔަ ޚިޔާލު ތަފާތުވުމެއްގަ 40 އަހަރު ވަންދެން މެދުނުކެނޑި ދެ ގަބީލާއެއް ދެމެދުގަ ހަނގުރާމަ ހިނގާފަ އެބަހުރި. މި ކުރީ ޒަމާނު ހިނގާފަ ހުރި ކަންތައްތައް. ހަމަ މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި ކަންތައްތަކެއް ނޫންތޯ؟ އެއްވެސް ތާކުން ތާކު ނުޖެހޭ ކަންތައްތަކުގަ. އަނެއްކާ މިސާލަކަށް ގުޅުން ކަނޑާލުން ވެސް ދަނީ، މިސާލަކަށް ރަހިމު ގުޅުން ރަހިމު ގުޅުން ކަނޑާލުމާ، މަންމަ ދަރިފުޅާ ގުޅުން ކަނޑާލުމާ، ޕާޓީއަށްޓަކާ. އެ ހަމަ އެހެންވީމަ ހަމަ ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން މިއޮތީ ހަމަ އެ ޒަމާނަށް ވެއްޓިފަ ހަގީގަތުގަ. އަނެއްކާ މިހާރު ޖާހިލިއްޔަ ޒަމާނުގެ އެންމެހާ ކަންތައްތައް އެ ސިސްޓަމް މިއޮތީ. އެ ޒަމާނަށްވެސް ހައްލު ހޯދަދިނީ ކޯއްޗަކުންތޯ؟ އިސްލާމް ދީން. އަޅުގަނޑުމެން މަދީނާއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މަދީނާގަ އޮތް އެންމެ މަޝްހޫރު ދެ ގަބީލާ ކަމުގަވާ އައުސް ވަންހަޔާ ޚަޒްރަޖް ވަންހަ. އެ ދެބައި މީހުންނަކީ އިސްލާމް ދީން އައުމުގެ ކުރީގަ އެންމެހާ ބޮޑެތި އަދުއްވުން އެއީ. ހަނގުރާމަކޮށް އެއްބައެއްގެ އަނެއްބައެއްގެ ލޭއޮހޮރުވާ އުޅުނު މީހުން. އެކަމަކު ﷲ ތަޢާލާ އިސްލާމް ދީން ފޮނުއްވަވާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދުވެރި ކުރައްވަވާ، އެއީ އެއްބަޔަކު އަނެއްބަޔަކާ އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގަ ލެއްވެވި. އެހެން ނޫންތޯ؟ އިސްލާމް ދީން އެ މީހުން ކާފަރުންގެ ގޮތުގަ، އަދުއްވުންގެ ގޮތުގަ ތިއްބަ އިސްލާމް ދީން އެމީހުން އެއްބައި ކުރީ. އެހެން މިއަދުވެސް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަވެސް މި ފެންނަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްޗިހި ގޮވުމާ، ހަޑިހުތުރު ބަހުން ވާހަކަ ދެއްކުމާ، މިފަދަ ގުޅުންތައް ކެނޑުމާ، މިފަދަ އެންމެހާ ކަންތައްތަކެއްގެ ހައްލު އޮންނާނީ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ ގޮތުގަ އަޅުގަނޑުމެންގެ އެންމެހާ ކަންތައްތަކެއް ބައްޓަންކޮށްގެން، އެއީ މުޢާމަލާތް ކަމުގަ ވީނަމަވެސް ނުވަތަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެންމެހާ ކަންތައްތަކެއް ކަމުގަ ވީނަމަވެސް. އެ އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދާ ހަމަނުޖެހުންތަކުގެ އަސްލަކީ ހަމަ އިސްލާމުން، އިސްލާމް ދީނަށް ނޫޅުމުގެ ނަތީޖާ އެއްތޯ މި. އަޅުގަނޑު ތެރޭގަ ދެން އަނެއް މިސާލަކަށް މި ރާއްޖެ ބެލިކަމުގެ ވެސް މުސްލިމުން ކަމަށް ދަޢުވާ ކުރާ ހަމަ މީހުންގެ ތެރޭގަ އިސްލާމީ ނިޒާމް ނޫން އެހެން ނިޒާމްތައް މިސާލަކަށް އަޅުމެންނަށް އެންމެ ބޮޑަށް އެންމެ ބާރަށް އަޑުއިވެމުން މިދަނީ ޑިމޮކްރަސީއެއްގެ ވާހަކަ. ދެން އެ އެއްޗެއް މިތަނަށް އައިސްގެން ޅަފަތުގަ ވެގެން ދުވަހަކުވެސް އަދި ބާލިޣުވީކީވެސް ނޫން. ކޮންމެއަކަސް އެއާ ތަޅާފޮޅާގެން މި ކުރިއަށް މިދަނީ އެ ނިޒާމު މިތައް ތަންފީޒު ނުކުރެވިގެން. ދެން އަދިވެސް އެ ކާފަރުން ބޭނުންވާ ގޮތަކަށް ތަންފީޒުވެސް ނުވެސް ވޭ. ދެން ކޮންމެއަކަސް އެ އަޅުގަނޑު ސުވާލަކީ އެ އިސްލާމީ ނިޒާމް ނޫން އެހެން ނިޒާމެއް ގަބޫލު ކޮށްފިއްޔާ ނޫން ހައްލު އޮތީ މިސާލަކަށް ޑިމޮކްރަސީއެއް ކަމަށް ވަންޏާ އެ ހިސާބުން އެމީހާ ކިހިނެއްތަ ވާހަކަ އެ ގަބޫލު ކުރުން ކިހިނެއްތަ؟ ހަގީގަތުގަ އެއީ އަޅުގަނޑުމެންގެ އަގީދާޔާ ފުށުއަރާ ގަބޫލު ކުރުމަކަށް ވެގެން ދާނެ. ހަގީގަތުގަ މިސާލަކަށް ބައެއް ކަހަލަ ކަންތައްތައް ހުރެދާނެ، އަނެއް ޑިމޮކްރަސީ ތެރޭގަވެސް ހުރެދާނެ އިސްލާމް ދީން މަނާ ނުކުރާ ކަންތައްތައް. ބައެއް ކަހަލަ ކަންތައްތައް ހުރެދާނެ. މިސާލަކަށް، މަޝްވަރާގެ މަތިން ބައެއް ކަންތައްތައް ނިންމާ، އިސްލާމް ދީން ބާރުއަޅާ ކަންތައްތައް މަޝްވަރާ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެބައޮތް ވަކި ދާއިރާތަކެއް. އަޅުގަނޑުމެންނަށް އަތް ނުފޯރާ ހިސާބެއް އެބައޮތް. އެހެން ނޫންތޯ؟ އެއީ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށް، ސުންނަތުގަ އެކަލޭފާނު ބަޔާންކޮށްދެއްވާފައިވާ ކަންތައްތައް އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް. އެ ކަންތައްތަކާ އަޅުގަނޑުމެންނަށް މަޝްވަރާކޮށްގެން ގޮތެއް ނުނިންމޭނެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މަޝްވަރާކޮށްގެން ގޮތެއް ނިންމިދާނެ ދުނިޔަވީ ކަންތައްތަކުގަ. އަޅުގަނޑުމެންގެ މިސާލަކަށް މަގުމަތީގަ ގަވާއިދުތަކާ އެއްޗެހި ހެދުމާ، ދަތުރުފަތުރުގަ ގަވާއިދުތަކާ އެއްޗެހި، އެ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ގޮތުން މަޝްވަރާކޮށްގެން ހައްލު ހޯދިދާނެ. އެހެން ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެންނަށް އެބައޮތޭ އިސްލާމް ދީނުގަ ޝަރީޢަތެއް ބާވާލައްވަވާފަ. ވަކި ގޮތަކަށް ޝަރީޢަތް ކުރަން އެބަހުރި ބައެއް ވަކި ކަންތައްތަކުގަ. ޙުކުމްތައް އެބަހުރި ﷲ ތަޢާލާ ހަތް އުޑުމަތިން ބާވާލައްވަވާފަ. އެހެން ނޫންތޯ؟ އެހެން މިފަދަ ކަންތައްތަކީ އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވޭނެ ނުވަތަ އެއްޗިއްސާ އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާން ބަދަލު ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. އެހެން ހަގީގަތުގަ ޑިމޮކްރަސީއަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް މައްސަލަތައް ހައްލު ކުރުމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ފަހަރެއްގަވެސް އެ ހައްލުވެގެން ދާނެ ކަމެއް ކަމަކަށް. އެއީ ހަމަ ކުރީ ޒަމާނުގަވެސް ހަމަ ޑިމޮކްރަސީ ނޫންތޯ؟ ޑިމޮކްރަސީ ނޫންތޯ ހަމަ ވޯޓުލާގެން ނޫންތޯ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަ ކޮށްލުމަށް މައްކާގެ މުޝްރިކުން ރޭވީ؟ ހަމަ ސައްލާކޮށްގެން ނޫންތޯ؟ އެހެން ނޫންތޯ؟ އެހެން ދާރުން ނަދުވާގަ، އޭރުގެ ރައްޔިތުންގެ މަޖިލިސް އެ ދާރުން ނަދުވާ. އެތާގަ މަޝްވަރާ ކޮށްގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަ ކޮށްލަން ނިންމެވި. ނިންމީ އެމީހުން ކާފަރުން ނިންމީ. އެހެން ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެންނަށް މިއަދަކު ޑިމޮކްރަސީގެ ތެރެއިން ވެސް އިސްލާމް ދީނުގަ މަނާ ކުރައްވާފައިވާ ކަމެއް ހުއްދައެއް ނުކުރެވޭނެ. އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފައިވާ ކަމެއް މަނަލެއް ނުކުރެވޭނެ. ވަކި ޝަރީޢަތެއް އަޅުގަނޑުމެން އެބައޮތް ވަކި ގޮތަކަށް އުޅެން އަންގަވާފަ އެބަ. އަޅުގަނޑަށް ދާދި ފަހުން ނޫންތޯ އިވިގެން ދިޔައީ މިސާލަކަށް މީހުން ދިރިއުޅޭ ރަށްތަކުގެ މިސާލަކަށް ބަނގުރާ އާއްމުކުރުމާ ގުޅޭ ގޮތުން އާއްމުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް. އާދެ. ކިހިނެއްތޯ މި ވޯޓު ނަގާނީ؟ އެހެން ކިހިނެއްތޯ މި މަޝްވަރާ ކުރާނީ؟ މީ ހަތް އުޑުމަތިން ﷲ ތަޢާލާ ބާވާލައްވާ ޙުކުމްތައް ކަނޑައަޅުއްވާ އަންގަވާފައިވާ ކަންތައްތައް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މިކަންކަމާ ކިހިނެއްތޯ ހިޔާލު ކުރާނީ، ވިސްނާނީ ވެސް ކިހިނެއްތޯ؟ ހުއްދަ ކުރާން ވިސްނާނީ ވެސް ކިހިނެއްތޯ؟ އެހެން ނޫންތޯ؟ އެހެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިއަދު މިއޮތް އިޖްތިމާޢީ ގުޅުންތަކަށް އެންމެ ބޮޑަށް ބުރޫ އަރާގެން ދިޔަ އެންމެ ބޮޑު އެއް ސަބަބަކީ ޑިމޮކްރަސީ ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ ގުޅޭ ކަންތައްތަކެއް ނޫން އެއީކީ. އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ ނޯވޭ ތިމާގެ އަޚާޔާ ދިމާލަށް ފާޅުގަ އެއްޗިހި ކިޔުމެއް. އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގައި ނޯވޭ ތިމާގެ އަޚާ ނިކަމެތި ކޮށްލުމެއް. އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ ނޯވޭ ހިތްހަމަ ނުޖެހޭ ކަމެއް ދިމާވާއިރަށް މަގުމައްޗަށް ނިކުމެ މީހުންގެ މުދަލަށް ގެއްލުންދީ، މީހުންގެ އަބުރާ ބެހި މިފަދަ ކަންތައްތައް ކުރުން އިސްލާމް ދީނުގަ ނޯވޭ. ޑިމޮކްރަސީ ދަށުން ހުރިހާ ޑިމޮކްރަސީގެ ދަށުން އެކަންތައްތައް އެބަ އޮވޭ. އެކަމު އިސްލާމް ދީނާ ބީރައްޓެހި، އިސްލާމް ދީން ހުއްދަކުރާ ކަންތައްތަކެއް ނޫން. އެއީ މީހުންގެ މުދަލަށް ގެއްލުން ދިނުމާ، މީހުންގެ އަބުރަށް އަރާގަތުމާ، މިފަދަ ކަންތައްތަކަކީ. އެ ހަގީގަތުގަ މުޅި ނިޒާމަކީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ ބީރައްޓެހި ނިޒާމެއް. އެހެންވެ އަޅުގަނޑުމެން އަމިއްލައަށް އިސްލާމް ދީނަށް ރުޖޫޢަ ވެއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޅި ގައުމުގަ އަދި މުޅި ދުނިޔޭގަ ވެސް މި އަމާންކަން ފެތުރިގެން ދާނީ. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން މުޅި ބިންމަތީގަ އަމާންކަން ފެތުރެއްވި ފަދައިން. އަދި މިވަގުތު ކުރިމަތިނީ އޮންނަ 30 މިނިޓް މި ސިލްސިލާގެ 54 ވަނަ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ ޙައްލު. އަދި އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ޢާޞިފް މޫސާ އިބްރާހީމް. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ދާދި ކުޑަކުޑަ ވަގުތުކޮޅެއް ހުރި. އަނެއްކާ މައުޟޫޢިން އަޅުމެންނަށް ބައެއް މައުލޫމާތު ދެއްވުން. އަދި ދެން މި ޒަމާނުގަ އެންމެ ބޮޑަށް ދެކެވޭ އެއްވާހަކަ ކަންނޭނގެ އަންހެނުންގެ ވާހަކަޔަކީ، އެހެން ނޫންތޯ؟ އަންހެނުންގެ މައްސަލަތައް، އިސްލާމް ދީން އަންހެނުންނަށް ނިކަމެތިކަން ދެނީއޭ، ހަމަހަމައެއް ނުކުރޭ، މިފަދަ ބައިވަރު ވާހަކަތައް މި ޒަމާނުގަވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެން މިކަމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މިކަމުގެ ޙައްލުވެސް އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ ހަމަ އިސްލާމް ދީނުގަ. އަދި މުސްތަޤުބަލުގަވެސް އަންހެނުންނަށް އެ އަންހެން ކަނބަލުންގެ ޙައްޤު މަގާމު ނުވަތަ ގަދަރު ދެވޭނީ ހަމަ އިސްލާމް ދީނުގަ އެއްގޮތަށް ކަންތައް ކޮށްގެން. މިސާލަކަށް ކުރީ ޒަމާނަށް ބަލާއިރުގަ އަންހެނުންނާ ބޭނުން އަދަދަކަށް މީހުން ކައިވެނިކޮށް އުޅޭ. މާނަޔަކީ އެތައް އަނބެއް އެއްފަހަރާ އެބަ ގެންގުޅޭ މީހުން. އެމީހުންގެ ބާރު ހުރިވަރަކުން، އެމީހުންގެ މުދާ ހުރިވަރަކުން، ނުފޫޒު ހުރިވަރަކުން. އެމީހުންނަކީ އެއީ އެމީހުންގެ މުދާތަކެއްގެ ގޮތުގަ. މިސާލަކަށް ފިރިމީހާ މަރުވީ، ފިރިމީހާ މަރުވީމަ ދެން މި އޮންނަނީ އެ އަންހެން މީހާ ވެގެންދާނީ ފިރިމީހާގެ އާއިލާގެ މިލްކިއްޔާތެއް ގޮތުގަ. މި އޭނަ ކައިވެނި ކުރުން މަނާކޮށް، އަދި ހަމަ އެހެންމެ ވާރުތަ މުދާ އޭނަޔަކަށް ނުލިބޭ. އަދި ހަމަ އެހެންމެ އަންހެނުންނަކީ އެމީހުންގެ ޖިންސީ ޣަރީޒާތައް ފުއްދުމަށް ގެންގުޅޭ ނިކަމެތި ބައެއްގެ ގޮތުގަ އެ ޒަމާނުގަ ވެގެން ގޮއްސަ އޮތީ. އެހެން ހަގީގަތު މިއަދުވެސް މުޖުތަމަޢުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ މަންޒަރު. މުޖުތަމަޢުން މި ފެންނަނީ އެ މަންޒަރު. ކޮންމެ ކަހަލަ އިސްތިހާރެއް ކުޅެން ބޭނުންވިޔަސް ނުވަތަ އިސްތިހާރެއް ދައްކާލަން ބޭނުންވިޔަސް އަންހެނަކު ބަރަހަނާކޮށްފަ ނުވަތަ އައުރަ ނިވާ ނުވާ ގޮތަށް ދައްކާ، އަންހެނުން ބޭނުން، އެހެން ނޫންތޯ؟ އެހެން މީ ހަގީގަތުގަ އަންހެން ކަނބަލުންގެ ބޭނުން ނާޖާއިޒު ގޮތުގަ މި ހިފަނީ، އެހެން ނޫން؟ ތަފާތު އެކި މުނާސަބަތައް އެކަނބަލުން އައުރަ ނިވާ ނުވާ ގޮތަށް ފިރިހެނުން ކުރިމަތީގަ ނެށުމާ މިފަދަ ކަންތައްތައް، މި އެންމެހާ ކަންތައްތަކީ ހަމަ ޖާހިލިއްޔަ ޒަމާނުގަ އޮތް ކަންތައްތައް. އެހެން މި ހުރިހާ ކަމެއް އޮއްވާ އަންހެނުންނަށް އެކަނބަލުންގެ ޙައްޤު ގަދަރު އިސްލާމް ދީން ދެއްވި. ވަކި ގޮތަކަށް، ވަކި އަދަދަކަށް ކައިވެނި ކުރެވޭނީ، އަދި އެކަނބަލުންނަށް ދޭންޖެހޭ ރަން ދޭންޖެހޭ، އަދި އެކަނބަލުންނަށް ވާރުތަ ގޮތުގަ ވެސް ހަމަ ލިބިގެން އެބަދޭ. ﷲ ތަޢާލާ އަންގަވަނީ، "للرجال نصيب مما ترك الوالدان والأقربون وللنساء نصيب مما ترك الوالدان والأقربون." ފިރިހެނުންނަށް ވެސް އެބައިމީހުންގެ މައިންބަފައިންނާ ގާތްތިމާގެ މީހުން ދޫކޮށްފަދާ މުދަލުން ނަސީބެއްވޭ، މިންވަރެއްވޭ. ހަމަ އެގޮތަށް އަންހެންކަނބަލުންނަށް ވެސް އެކަނބަލުންގެ މައިންބަފައިންނާ ގާތްތިމާގެ މީހުން ދޫކޮށްފަދާ މުދަލުން މިންވަރެއްވޭ. އެ ހުރިހާ އެއްޗެއް ކަނޑައަޅުއްވާފަ ވަނީ އިސްލާމް ދީނުގަ އެކަނބަލުން ރައްކާތެރި ކުރެއްވި. އެކަނބަލުންނަކީ އަބަދުވެސް ކޮންމެވެސް މީހެއްގެ ބެލުމުގެ ދަށުގަވާ ބަޔަކަށް ލައްވާފަ ވަނީ. ބައްޕަ ނުވަތަ ބޭބެ ނުވަތަ ފިރިމީހާ މި ހުރިހާ ހާލަތެއްގަ އެކަނބަލުން ރައްކާތެރި ކުރައްވާފަ ވަނީ. އަދި އެކަނބަލުންނަށް ލިބިދާނެ އެންމެހާ ގެއްލުމަކަށްޓަކާ އެކަނބަލުންނަށް ވަނީ ފިރިހެނުން ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގަ އެކަނބަލުންގެ ޒީނަތްތެރިކަން ފާޅުކުރުން މަނާ ކުރައްވާފަ ވަނީ. މި ހުރިހާ ނިޒާމެއް މި ގެނެސްދިނީ އިސްލާމް ދީން އެކީ ކުރަންތޯ؟ އެ އަންހެނުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދެއްވުމަށްޓަކާ. ކޮންމެއަކަސް މި ހުޅަނގުގެ ކާފަރުންގެ ރީތިއެއް ހީވާ ޝިޢާރުތައް ދެން އަޅުމެންގެ ރާއްޖެ ވެސް އައިސްގެން ނޫނީ ގެނެސްގެން ބަޔަކު އެއްޗިތައް ފަތުރަމުން އެބަދޭ. ދެން ކޮންމެއަކަސް މިނިވަންކަމާ ހައްގުތަކުގެ ނަމުގަ އަންހެނުންތައް ތި ވިދާޅުވިހެން ހަމަ ބޭރަށް ނެރިގެން ދެން ނާޗަރެއްގެ ކުޅަން މި އޮންނަނީ. ބަޔަކު ދެން ތިބި ފިރިހެނުންތައް ހިތްހަމަޖެއްސުން މި އޮންނަނީ. ދެން އެއީ ވަރަށް ރީތި އަގުބޮޑު މޮޅު ކަމެއް ގޮތުގަ މި ވިސްނެނީ އަންހެންވެރިންނަށް. އެހެނަސް ތި ވިދާޅުވަނީ އެއީ ވާހަކަ އެއީ ހަގީގަތުގަ ނިކަމެތިކަން އެހެން ނޫންތޯ؟ އެކަނބަލުންގެ ބޭނުން ނާޖާއިޒު ގޮތުގައި ކުރެވެނީ ނޭނގި ނަމަވެސް ހަގީގަތުގަ. އެކަނބަލުންގެ ހަށިގަނޑު އެއީ ހަމަ ވިޔަފާރީ ގޮތުގައި ބޭނުން ކުރެވެނީ އެހެން ނޫންތޯ؟ އެކަމަކު ހަގީގަތުގަ ﷲ ތަޢާލާ އިންސާނާ ލައްވާފަ ނިޔަވަރެ މާ މަތިވެރި މާތް އިންސާނެއްގެ ގޮތުގަ. ހަގީގަތުގަ އިންސާނާ ލައްވާފަ ވަނީ. އެހެން މީ އިސްލާމް ދީން އަންހެންކަނބަލުންނަށް ހޯދާދެއްވި މަތިވެރިކަމާ މާތްކަން މީ. މި ހުރިހާ އެންމެހާ ފާހިޝް ކަންތައްތަކާ އެންމެހާ ނުބައި ކަންތައްތަކުން އެކަނބަލުން ސަލާމަތް ކުރައްވާ، އެކަނބަލުންނަކީ އަބުރުވެރި، ގަދަރުވެރި ބައެއްގެ ގޮތުގަ އިސްލާމް ދީން ލައްވާފަ ވަނީ. ދެން ވަރަށް ބޮޑަށް އަޑުއިވޭ ޝިޢާރެއް މި ހަމަހަމަ ކަމުގެ ޝިޢާރު. އިނގޭތޯ އޭގެ ދަށުން ހަމަ ފިރިހެނަކު އުޅެންޖެހޭ ހަމަ ހުރިހާ ގޮތަކަށް އަންހެނުންވެސް ހަމަ އެބަ އުޅެންޖެހޭ މިއަދު. ހަމަ ހުރިހާ މައިދާނެއްގަ އެބަ އުޅެންޖެހޭ. އެއީ އެމީހުންގެ ގަބޫލުކުރާ ގޮތަށް ހަމަހަމަ ކަމަކީ. ހަގީގަތުގަ އިސްލާމް ދީން ހަމަހަމަ ކުރުމަކީ އެއީ ހަގީގަތުގަ އެންމެންނަށް އެއްވަރަކަށް އެކަމެއް ކުރުމެއް ނޫން. އެހެން ނޫންތޯ؟ މިސާލަކަށް އަޅުގަނޑާ އަލީ ރަމީޒާ ދެމީހުން މިސާލަކަށް އަޅުގަނޑުމެން އިސްކޮޅުން ތަފާތު އަޅުގަނޑުމެން ދެމީހުން. މިސާލަކަށް އަލީ ރަމީޒު އަޅުގަނޑަށްވުރެ ދިގު، ދިގުވެއްޖެ އަލީ ރަމީޒަށް ބޭނުންވާނީ ތަންކޮޅެއް ދިގު ހެދުމެއް އެހެން ނޫންތޯ؟ އަޅުގަނޑަށް ބޭނުންވާނެ ތަންކޮޅެއް ކުރު ހެދުމެއް، އެހެން ނޫންތޯ؟ އެހެންވެ މިސާލަކަށް ހެދުމުގެ ދިގުމިނަށް ބަލާއިރު އެ ހަމަހަމަ ކުރެވޭނެތޯ؟ އެ ހަމަހަމަ ކޮށްފިއްޔާ، މިސާލަކަށް ހަމަ ދެމީހުންނަށް އެއްވަރަކަށް ދީފިއްޔާ، އަޅުގަނޑުމެންނަށް މާއްދީ ގޮތުން ހަމަހަމަވި. އެކަމަ ހަގީގަތުގަ އެއީ ހަމަހަމަތޯ؟ އެއީކީ ހަމަހަމައެއް ނޫން، އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ހަމަހަމަ މި މާނަ ކުރަނީ އިންސާފުގެ މާނަޔަކަށް. އެހެން ނޫންތޯ؟ ކޮންމެ މީހަކަށް ވެސް އެމީހެއްގެ ހައްގު ފުރިހަމަ ގޮތުގަ ލިބިދީފަވުން. އެއީ ހަމަހަމަކަމަކީ އަސްލު ހަގީގަތު. ހަމަހަމަކަމަކީ މާއްދީ ގޮތުން އަޅުގަނޑުމެން ކަނޑައަޅާ ހަމަހަމަކަމެއް ނޫން. އެއް ނޫން ހަމަހަމަކަމަކީ. ހަމަހަމަކަމަށް ވާނީ އެ ކޮންމެ މީހަކަށް ވެސް އެމީހެއްގެ ހައްގުތައް ފުރިހަމައަށް ލިބިދިނުން. އެހެން ނޫންތޯ؟ އެހެން ﷲ ތަޢާލާ އިންސާނާ ހައްދަވާފަވަނީ، އަންހެނުންނާ ފިރިހެނުން ހައްދަވާފަވަނީ ތަފާތު ބައެއްގެ ގޮތުގަ. މާނަޔަކީ ޖިސްމާނީ ގޮތުން ވެސް ތަފާތު، އަދި ބައެއް މާނަވީ ކަންތައްތަކުގަ ވެސް އަންހެނުންނާ ފިރިހެނުން ތަފާތު. މި ކަންތައްތަކުގަ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ހަމަހަމަ ކުރަން އުޅުނަސް، އަޅުގަނޑުމެންނަކަށް ހަމަހަމައެއް ނުކުރެވޭނެ. އެކަމަކު ދަރަޖަތަކަށް ބަލާއިރުގަ، މިސާލަކަށް ދީނީ ކަންތައްތަކަށް ބަލާއިރު، އަޅުކަން ކުރުމާ، ސަވާބާ ދަރުމަޔާ މިފަދަ ކަންތައްތަކަކީ އަންހެނުންނާ ފިރިހެނުން ހަމަހަމަވާނެ ކަންތައްތައް. ސަވާބާ ދަރުމަޔާ ގޮތުގަ އަދި އަޅުކަންތައްތަކުގަ އަންހެނުންނާ ފިރިހެނުން ހަމަހަމަވާނެ ކަންތައްތައް. އެހެން ނޫންތޯ؟ އެކަމަކު ޖިސްމާނީ ކަންތައްތަކުގަ ކޮންމެ ގޮތެއް ވިޔަސް ފިރިހެނާގެ ޖިސްމާ އަންހެނާގެ ޖިސްމު ތަފާތުވާނެ. މީ އަޅުގަނޑުމެންނަށް ހަމަހަމަ ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. އެހެން ނޫންތޯ؟ އަދި މިވަގުތު ކުރިމަތިނީ 29 މިނިޓް މި ސިލްސިލާގެ 54 ވަނަ ޕްރޮގްރާމް. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އެބަ އިތުރު ނުކުތާ އަނެއްކާ. އަދި ހަގީގަތުގަ މި މައުޟޫޢަށް ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ ވަރަށް ގިނަ ވާހަކަތައް ދެކެވޭނެ. އެހެންވީމަ ﷲ ތަޢާލާ މި އިސްލާމް ދީނާ ބެހޭ ގޮތުން އަންގަވަނީ ނުވަތަ އެއިލާހު މި ދީން ބާވާލެއްވި އެންމެ ދީނުގެ މައިގަނޑު އަސާސް ކަމުގަވާ ކީރިތި ޤުރުއާނާ ބެހޭ ގޮތުން އަންގަވަނީ، "ما فرطنا في الكتاب من شيء." އެއްވެސް ކަމެއް މި ފޮތުގަ، މާނަޔަކީ މި ދީނުގަ ﷲ ތަޢާލާ ދޫ ނުކުރައްވައި އެއްވެސް ކަމެއް. އެއްވެސް ކަމެއް ދޫ ނުކުރައްވަވާ މި ދީނުގަ. އެންމެ ކުދި ކުދި ކަންތައްތަކަށް ދާންދެން އެންމެ ބޮޑެތި ކަންތައްތައް ﷲ ތަޢާލާ ވަނީ މި ދީނުގަ ބަޔާންކޮށްދެއްވާފަ. އެހެންވެގެން ޔަހޫދީއަކު ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހުއާ ސުވާލު ކުރައްވަނީ، ސުވާލު ކުރަނީ، ތިޔަބައިމީހުންގެ ނަބިއްޔާ ތިޔަބައިމީހުންނަށް ވަނީ ޤަޟާ ޙާޖަތް ކުރާ ގޮތްވެސް ދަސްކޮށްދީފަ ހެއްޔޭ، ދަސްކޮށްދެއްވާފަ ހެއްޔޭ؟ ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ކީކޭތޯ؟ އާދޭހޭ، އެކަލޭގެފާނު ވަނީ ޤަޟާ ޙާޖަތް ކުރާނެ ގޮތްވެސް، މިސާލަކަށް ޤިބްލައަށް ކުރިމަތިލާގެން އަނެއް ޤަޟާ ޙާޖަތް ނުކުރުމާ މިފަދަ ހިނައިގަންނާނެ ގޮތާ، ސާފުޠާހިރުވާނެ ގޮތާ، ތިން ހިލަކޮޅު، އިސްތިންޖާ ކުރާއިރުގަ ތިން ހިލަކޮޅު ބޭނުން ކުރަން ޖެހޭނެ ކަމާ، މިފަދަ ކަންތައްތައްވެސް އެކަލޭގެފާނު ވަނީ ތިމަންމެންނަށް ބަޔާންކޮށްދެއްވާފައި ވަނީ. އެހެން އެންމެ ކުދި ކުދި ކަންތައް، މީ އިންސާނާ އެންމެ ޟަރޫރީ ކަންތައްތައް، އެހެން ނޫންތޯ؟ ކޮންމެ ދުވަހަކުވެސް އިންސާނާއަށް ބޭނުންވާ ކަންތައްތައް. އަދި އޭގެ އިތުރުން އެހެންވެ މިފަދަ ދީނެއް، މިފަދަ ކަންތައްތަކަށް ސަމާލުކަން ދެއްވާފައިވާ ދީނެއް، މިފަދަ ފުރިހަމަ ދީނެއް ހުންނާނެތޯ މުޖުތަމަޢުގަ ހިނގާ ބޮޑެތި ކަންތައްތަކަށް ހައްލެއް ނެތި އޮންނާނެތޯ؟ ނޯންނާނެ، އެހެން ނޫންތޯ؟ ދެމީހުންގެ ދެމެދުގަ ޖެހޭ މައްސަލަތަކަށް ހައްލު ނެތި އޮންނާނެތޯ؟ ނުވަތަ އެކި ގައުމުތަކުގަ އެއް ދައުލަތް އަނެއް ދައުލަތާ ޖެހޭ މައްސަލަތަކުގަ ހައްލު ނެތި އޮންނާނެތޯ؟ ނޯންނާނެ، އެހެން ނޫންތޯ؟ މި އަޅުގަނޑުމެން ބުއްދިން ވިސްނާލިޔަސް އެބަ އެނގޭ މިފަދަ ކުދި ކުދި ކަންތައްތަކުގަ އިސްލާމް ދީން އެބަ ހައްލު ބަޔާންކޮށްދެއްވާފަ، ކަންތައްތައް ކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ ދުނިޔެމަތީގަ ނާންނާނެ އެއްވެސް ކަމެއް އިސްލާމް ދީނުގަ ހައްލު ބަޔާންވެފަ ނުވާ އެއްވެސް ކަމެއް ނާންނާނެ. އެ ވަރިހަމަ އަމިއްލަ ފަރުދީ ކަމެއް ކަމުގަ ވީނަމަވެސް ނުވަތަ އިޖްތިމާޢީ ނުވަތަ އެއަށްވުރެ ބޮޑަށް އެކި އެކި ދައުލަތްތަކާ ގުޅުން ހުރި، އެއަށްވުރެ ބޮޑެތި ކަންތައްތައް ކަމުގަ ވީނަމަވެސް އިސްލާމް ދީނުގަ އެއްވެސް ކަމެއް ދޫކުރައްވާފައެއް ނުވޭ. އިސްލާމުންނަށް ބޭނުންވާ އެންމެހާ ކަންތައްތަކެއް ފެށުނީންސުރެ ނިމެންދެން، އަދި ގިޔާމަތާ ޖެހެންދެން އޮންނަ ދީނެއް ގޮތުގަ މި ދީން ﷲ ތަޢާލާ ބަޔާންކޮށްދެއްވާފަ ވަނީ، ފުރިހަމަކޮށްދެއްވާފަ ވަނީ. ﷲ ތަޢާލާ އަންގަވަނީ، "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا." މިއަދު ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް މި އިސްލާމް ދީން ފުރިހަމަކޮށްދެއްވަވާ، ތިޔަބައިމީހުންނަށް މި ނިޢުމަތް ފުރިހަމަކޮށްދެއްވަވާ، ދީނެއްގެ ގޮތުގަ ތިމަން އިލާހު އެ އިސްލާމް ދީން ރުހިވޮޑިގެންފީމޭ. އެހެން މި ދީން ވަނީ ފުރިހަމަ ކުރައްވާފަ. އެހެން އުނިކަން މިވަނީ އަޅުގަނޑުމެންގެ ކިބާގައި. އެހެންވެ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ އުނިކަންތައްތައް އިޞްލާޙުކޮށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ރަނގަޅުކުރަމާ ހިންގަވާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން އިރާދަކުރެއްވިޔާ ލިބިގެންދާނެ. ޝޭޚް، މިރޭގެ މައުޟޫޢު ހައްލު، މި މައުޟޫޢާ ގުޅޭގޮތުން އެންމެ ފަހު ބަހަކަށް ވިދާޅުވާނީ ކީކޭތޯ؟ އެންމެ ފަހު ބަހަކަށް ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން އެންމެން އެކީ އެކެއްޗަކަށް ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅެއްގެ އަމިއްލަ ނަފްސުގަ ހުރި އުނިކަންތައްތައް ހޯދާން، އެކަންތައްތައް އިޞްލާޙު ކުރެވޭތޯ ހިންގަވާށޭ. އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ ބައްލަވާށޭ. އަޅުގަނޑުމެން އިސްލާމް ދީނަށް އުޅެވެނީ ކިހާވަރަކަށްތޯ ބަލަމާ ހިނގާށޭ. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ވަނީ ހުރިހާ ކަމެއް ބަޔާންކޮށްދެއްވާފައި. އޭރުން ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅެއްގެ ޒިންމާއެއްގެ ގޮތުގަ މިކަން ކަނޑައަޅާފި ކަމުގަ ވާނަމަ ދެން މުޖުތަމަޢުގަ އެންމެން އޮންނާނީ ރަނގަޅުވެފަ، އެހެން ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެން ދެން ނުޖެހޭނެ މުޖުތަމަޢާ ދޭތެރޭ ވިސްނާ، މުޅި މުޖުތަމަޢު އޮންނާނީ އެކީ އެކެއްޗަކަށް ހައްލުވެފަ، ހުރިހާ މައްސަލަތަކެއް އޮންނާނީ އިރާދަކުރެއްވިޔާ ނެތިގެން ގޮއްސަ، ނުވަތަ މައްސަލަތައް އޮންނާނީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ފެންވަރަކަށް ގެންދެވިފައި. އަޅުގަނޑުމެން ވަކިވަކި ފަރުދުން އެ ފަރުދެއްގެ ޒިންމާ ފުރިހަމަ ގޮތުގަ އަދާކުރައްވާފި ކަމުގަ ވާނަމަ. އާދެ، ޝުކުރަން، ޖަޒާކުމުއްލާހު ޚައިރަން އައްޝައިޚް ޢާޞިފް މޫސާ އިބްރާހީމް. އާދެ، މިރޭ ކުރިމަތީ 29 މިނިޓް މި ސިލްސިލާގެ 54 ވަނަ ޕްރޮގްރާމް. އަޅުމެން މިރޭ ހަމަޖެއްސި މައުޟޫޢަކީ ޙައްލު. އާދެ، އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ ހަމަ 10:30ގަ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.